สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 700 ของเรา เอา ตอนนี้เรากลับมาถึงบ้านเรียบร้อยเนาะ ตอนนี้อยู่บ้าน ตอนนี้อยู่บ้าน บ้านเกิด กะขี่มอไซค์จากไกลระยองมาบ้าน 700 กว่าโล 720 กว่าโลมั้ง ตามที่โพสต์ไปในไอ้ชุมชนนั่นล่ะ 700 กว่าโล กะออกจากพุ้นตี 4 มาถึงพี้ 6 โมงกว่า ฮอดประมาณจัก 6 โมงแลงกว่าๆ ประมาณ 6 โมง 20 เนี่ย 6 โมงเย็นเนาะ มาแม่งกะใส่อีน้ำข่อย วันนี้ อ๋อ เดี๋ยวกะสิ วันนี้ก็เฮ็ดภารกิจเสร็จเรียบร้อย แล้วกะหลังจากที่สายฟรีข่อยบ่ได้เล่นเลยมื้อหนึ่ง เซิร์ฟเวอร์ 669 บ่ค่อยได้เล่น เพราะว่ามื้อวานนี่ขับรถเบิดมื้อเนาะ ออกจากพุ้นตี 4 มาฮอดพี้ 6 โมง 18:30 ประมาณ 18:30 นี่แหละ มาฮอดนี่ จนเหงาข่อยก็เลย คนขับรถก็จนเหงา จนเมื่อยเนาะ ไป มาอัปเดตพลังกันหน่อย ตอนนี้เฮาก็บ่ได้ดันพลังเลย อันดับที่ โอ้ 107 เฮายังบ่ได้ดันพลังอยู่เนาะ เวล 77 ดันพลังตรงนี้ ตรงฝึกฝน เฮาได้ดันไปวะ นะ เพราะว่า อ๋อ ดันมาแล้ว 18 เปอร์เซ็นต์ อันนี้ปะ ยังบ่ทันได้เฮ็ดอยู่ เดี๋ยวค่อยเฮ็ด เดี๋ยวค่อยดัน กะตะกี้ก็ตกลงมาแล้ว เพราะว่าอันนี้ ตอนนี้ก็คือขาดหิน อันนี้ โอ้ ข่อยสุ่มไปตั้งจักใบวะ เดี๋ยว มันไปมื้อนี้นี่หว่า ตอบแทนจำกัดเวลาอยู่ไสล่ะ ไปแล้วบ่ อ๋อ มื้อนี้ 13 แล้วเนาะ ไปแล้ว กระบองเหล็กข่อย บองเหล็กข่อยไปแล้ว ตอนนี้คือขาดหินปลุกตื่น ขาดหินอันนี้ หินพัฒนาฮีโร่อันหนึ่ง แต่ว่าต้องไปสุ่มไอ้กาโร่ กาโร่ผัด เอาจั่งใดดีวะ เพราะว่าหลังจากนี้ก็คือ จีนอตมันใส่อีหยังปลุกตื่นวะ จีนอตวะ จำบ่ได้เว้ย จีนอต UR บวก ใส่หินอันนี้บ่วะ จำบ่ได้ละ ตอนนี้เฮากะของเฮากะใกล้ครบแล้ว นี่ 85 อีกหกอัน แล้วทีนี้ของเฮาก็สิปลดรูนอมตะ เอ้ย บ่ อันนั้นรูนอันนี้ โคมแฝก แต่ว่าอันนี้พอได้มีอยู่ แต่ว่าเรามีดองบ่วะ เฮาบ่มีดองนี่หว่า ของดองเฮาบ่หลาย 95 ใบ ถ้าเรทอัพ ตอนนี้ก็คือดองไว้ก่อน เพื่อเรทอัพมันมาเร็วๆ นี้ เฮาก็สิได้สุ่ม มื้อนี้วันหยังวะ วันนี้วันเสาร์ใช่ไหม อ้าว มาโหวตตัวเฮา ไปเฮ็ดคลิป เฮาก็สไตล์เฮาก็ตกรอบแล้วล่ะ เฮาเบิ่งทรงเฮาแล้ว บ่ได้เข้าจ้อย โอ้โห ดันพลังบ่ฮอด ฮีโร่กระจอกเนาะ มันช้าเด้ มันช้ากว่าเขาก็บ่ได้เข้า ฮีโร่ข่อย บ่ได้ รอบนี้บ่ได้ลง ก็บ่เป็นหยัง อันนี้ก็บ่ได้ลง ตอนนี้ก็บ่เป็นหยัง ก็ชิวๆ ไปก่อน บ่ซีเรียสปานใด ซีเรียสไปก็เฮ็ดหยังบ่ได้ บ่แม่นหยังดอก ซีเรียสไปก็เฮ็ดหยังบ่ได้ ตอนนี้กำลังไล่ มื้อนี้ก็เฮ็ดงาน อยู่นี่ล่ะ อยู่หม่องเจ้าของ ทำงาน ก็กิจกรรมนะ มื้อนี้เฮามา ไต่เฮาก็สิอยู่ชั้นที่ 14 15 โอ้ เฮาอยู่ชั้น 13 ตัวนี้ ตกอีกแล้วบ่ บ่ได้ลงอีกละ ตกอีกละ ค่อยๆ จากสิได้เหรียญก็บ่ได้เหรียญอีกละ ปาบเข้าไป แพ้ คันพลังบ่เกินกันหลายนี่ก็แพ้ แล้วก็อยู่อาศัยชั้นต่ำๆ ก็ได้ ชั้นต่ำๆ ตั้ง 1.8 ล้าน โซนนี้ผู้ใดไวกว่าก็ชนะเนาะ ป๊าบเข้าไป ชิว น่ะ เห็นบ่ พลังบ่มีผลเลย เอ้ย พลังบ่มีผลเลย อยู่ไสเนาะ ชั้น 13 ก็ได้ อิหยังวะ ชั้น 12 หาหม่องสิงสถิตกันนะ เฮาก็บ่ได้ไปอัพโซนิก เฮาขี้คร้านอัพโซนิก พลังมันบ่ขึ้น ฟาบเข้าไป เรียบร้อย แพ้ เฮาสิไปอยู่ไสล่ะเฮา ชั้นที่ 10 ไป นี่แหละ อย่าว่าแพ้กะบ่ เอา อยู่นี่ก็ได้ บ่เป็นหยัง ขอให้อุตส่าห์ได้ของ มื้อนี้เฮาก็อันดับตกขนาด อันดับเฮา อันดับที่ 60 เลย 10,000 แต่ว่าก็ของเฮาก็โอเคอยู่ พอให้อภัยได้อยู่ ป๊าบเข้าไป แต่ว่านี่ก็สมควรที่สิแลกไว้เด้ อันนี้ อันนี้ก็น่าจะแลกไว้ แล้วก็อันนี้ 2,000 นี่แพงโพด เฮาค่อยไปหาเอาได้ ตัวนี้หาบ่ได้ ตัวนี้หายาก แล้วตัวนี้ก็หายาก ในนี้สิ่งที่เราควรจะแลกก็คือ นี่ อันนี้ก็สมควรที่จะแลก อันนี้ของไอ้แปด ไอ้ของจีนอตยูอาร์ แลกไว้ก็ได้ ของอันนี้ อันนี้กับอันนี้สมควรแลกไว้อยู่ ตัวนี้ควรได้นี่ เก็บ อันนี้ก็ต้องเก็บเนี่ย ก็ต้องเก็บปั๊บก่อน บ่สนดอก อันนี้เก็บไปก่อน ปั๊บเข้าไป ปี๊บ สวย อันนี้ก็สมควรที่สิเก็บกับตัวนี้พร้อม แต่ว่าก็เบิดแล้ว เอาไว้ก่อนเนาะ กิจกรรมบ่มีหยัง เล่นง่ายๆ แต่ว่ามันก็ต้องเฝ้า เดี๋ยวเขาสิมาตีตก บางเทื่อมันก็แจ้งเตือน บางเทื่อก็บ่แจ้งเตือนเนาะ มา เฮา 3.4 ล้าน เฮาเท่าใด เวลเท่าใดนี่ 70 เฮา 77 สาย อันนี้สายฟรี เฮา 33 ล้าน แล้วเขา 33 เขา 34 ล่ะ สภาพไอดีข่อย กะลุกะลี่กะลาด กระจอกขนาด เล่นอ่อนๆ นะ แต่ก็บ่เป็นหยัง เฮาก็เน้นลองตัวไปเรื่อยๆ เฮาก็สิ วันที่นี้เฮาก็สิกั้นใจสุ่มอันนี้ 50 ใบ เพื่อที่จะมาปลุกตื่นในกระบองเหล็กของเฮา เฮาก็สิมาอัพให้กระบองเหล็กบัดนี้ ตัวที่สิต้องสังเวยไปก็คือ อาจสิเป็นราชาทะเลลึก เพราะว่าคอเกียร์โลมากอะเล่นบ่ได้ละ แล้วก็ข่อยมีไอ้ลูกแก้วฟีนิกซ์แมนนี่ สิเฮ็ดมาแทนฟูบุกิ แต่ว่าใจก็อยากเฮ็ดคิงเด้ ตอนนี้ก็คือสิดองอันนี้ ดองตัวแดงให้ครบ 220 ใบ แล้วก็ ไอ้ 220 ใบถูกต้อง แล้วก็ตัวนี้ เลือกอันนี้ แลกตัวนี้ แลกปุ๊บ อีก 32 อัน อีก 32 เศษก็ไปหาจากกิจกรรมเอา แลกตรงหั้นแน่ ตรงนี้แน่ ก็ไปเรื่อยๆ ก็สิมาปลุกตื่น ต้องคิดเบิ่งก่อนว่าสิเอา คันเฮาเฮ็ดคิง เฮาก็สิ แต่ว่าดีกว่าโซนิกอยู่ มันมีโดรนไล่ตีฮอด 10 เทิร์น ข้อดีของคิง ซอมบี้แมน ซอมบี้แมนตายได้ไอ้ ซอมบี้แมนบูต อัลติค่อยบูต แต่ว่าคิงเปิดมามันบูตเลย คันปั่นเร็วก็เร็ว แต่ว่าก็บ่อยากเฮ็ดดอก มาเฮ็ดฟีนิกซ์แมนดีกว่า ชุบชีวิต แล้วก็สิถ่าไปเอาเกียร์โล ไอ้ ถ้าเอาเกี่ยวโรว์รีเทิร์น ไอดีเฮา แล้วก็เฮาก็สิข้าม แต่ว่าเฮาก็สิได้ข้ามบ่รอดบัดนี้ โอ้ย เซ็งเลย บ่ซั้นเฮาก็ข้ามคอ เฮาก็เล่นคอม้าไปจนฮอดคอใหม่ เมตาใหม่เฮา ว่าเฮาสิบ่มีลูกไฟใช้ ลูกไฟเฮาบ่มีใช้นี่ติ อนาคต คิงมันเพิ่ม เดี๋ยวคิง เดี๋ยวเฮาเบิ่งคิงก่อน คิง SSR พัด คิง ข้อมูล เพิ่มลูกไฟบ่วะ บ่เพิ่มวะ มันจะโดนไล่ตี เพิ่มลูกไฟ มีแต่บล็อก 2 แต้มหนึ่งรอบ บ่เพิ่มลูกไฟ แต่ว่าเฮ็ด เอาดีสุดเลยตอนนี้ เอาซอมบี้แมน แต่ว่าหินอยู่ไสล่ะ หินซอมบี้แมน มีบ่ล่ะ หินซอมบี้แมนนะ เพิ่มลูกไฟ 3 เทิร์น ถืกโบรอดย่อง ก็ตายคือเก่าล่ะวะ บ่ถึงก็เด้ เมตาโบรอดมาก่อน พอดี โบรอดมากะ เกี่ยวโรว์รีเทิร์น ก็สิประมาณนี้ มา ตบตีชาวบ้านดู เอาโซนิกไว้เท่าไหร่ในสายฟรีของเฮา สายฟรี โอ้โห 561 อัดดาวเกิน 561 ของเฮาเท่าไหร่ เอ้ย 384 โอ้ย ตายแล้ว 411 เอ้ย มีแต่คนไวกว่าข่อยเบิดตอนนี้ 5457 383 คันเอากาโร่มาไว้ล่าง ข่อยก็ตีชนะ ข่อยก็ตีแพ้ 378 อันนี้ดันพลังนี่ อ๋อ อันนี้เสี่ยงโตไว้ 18 มื้อแล้ว โตดีอยู่เด้ แต่ก็บิดไปแล้ว เฮาก็ลบ 18 มื้อ มา เฮาดวลเบิ่งดูล่ะ เอาแฮงส่ำใดกาโร่ก่อน ปับเขาให้ รู้ทั้งรู้ว่าโดนเปิดก่อน แต่ก็เอาไปก่อน บ่เป็นหยัง เฮาอยากฮู้ว่าเขาสิเปิดมาแฮงส่ำใด ปับเขาให้ สู้ นะ คอมโบสายฟ้าแลบ ปาบ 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 132 ล้าน ได้ไปอีก 157 นะ เบิ่งของข่อยบัดนี้ เอาให้ต่อ ต่อให้ก่อน ต่อให้ก่อน โอ้ย เสียงอันนี้ เสียงเปิดซองมาม่า มา ปั๊บ ตูม โอ้ย 90 เบาขนาด กาโร่ข่อย ว่าแม่นตดห่ามันนี่ ถ้าพี่จะเบาขนาดนี้ พี่ตด เออ เอาเถอะ นั่นแหละ ปาบเขาให้ ชู เรียบร้อย เดี๋ยวเจอกระบอง ไอ้หนุ่ม เดี๋ยวเจอกระบอง เจอกระบอง วันที่อะนะ ก่อนวันที่ 15 อีก 2-3 มื้อ ได้บ่วะ แต่ว่าเราต้องเก็บเพชร ต้องเก็บเพชร 30 36 38 ขาดอีกอยู่สี่ห้าใบ โอ้ย บ่มีเงินเติมละ บ่ได้ก็บ่เอาตั๊ว กระบอง เอาไว้ก่อน ใช้ก่อนก็ได้ เดี๋ยวถ้ากิจมันแจกก่อน เอาค่อยอันนั้น แจกหินพัฒนา จังซั่น อันนี้ 10 70 อัน แพงโพด บ่แจกหินพัฒนาแหน่บ่ อยู่ว่า พอได้อันนี้เนาะ ไป เฮาเอาสักคน ต้องมีสักคนพลังตึงๆ เว้ย อันนี้ก็ตึงขนาด อันนี้สั้น มิสเตอร์ซัน 3 ล้าน 5 ไปคือล่ะ เอากาโร่ไว้ข้างบน ปั๊บ เขาเปิดก่อนตัวนี้ ปั๊บ ชู คอยเกียร์โล มา จู่โจมบ้าคลั่ง ปั๊บ เต้าหุ่ม 500,000 คอมโบสายฟ้าแลบ ปะ ปะ ปับ ชู ตูม 116 ล้าน ไล่โจมตีมา ชู โอ้โห สะท้อนเดี๋ยวตุยเลย โซนิกไว้ เอ้า ชู 8 ล้าน เฮ้ย เบาขนาด นะ แค่นี้ละ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 700 เนาะ เอามาพอให้หายคิดถึง เพราะว่ามีคลิปลง สาระสิบ่มี มีแต่สาหร่าย มันก็บ่มีหยังเฮ็ดแล้วช่วงนี้ก็ดันพลัง เฮายังบ่ได้ดันอยู่ ตั้งแต่มันอัพมานี่ เดี๋ยวค่อยสิไปอัพหลังไมค์ โอเคครับ ไปแล้วครับ